그래서 지금 뭐 반자동화, 전자동화 그 매장 만들고 계신 거네요. 맞아요. 맥도날드, 롯데리아, 버거킹, 노브랜드 빼고는 저희가 경쟁하고 있는 브랜드들인데 사실 저희 다 따라오고 있어요. 기계와 자동에 대한 마케팅으로 인해서. 근데 잘 조심하셔야 돼요. 함정이 있을 수 있어요. 초기 투자 비용이 중요해요. 할부 상품을 조심하셔야 돼요. 기계를 넣는다 해가지고 2년, 3년 약정을 걸어서 한 달에 100에서 150만 원 넣으면 인건비가 한 명이 줄어드니까 하셔라라고 하겠죠. 3년으로 잡으면 5천에서 6천만 원대가 되는 거죠. 결과적으로는 개설비가 2억이 넘어가는 거죠.